แค่นี้นี่ก็เรียกว่าสำนักวัดดอยสามหมอ ปออาจารย์ทองเปลือกเป็นเจ้าสำนัก แต่ที่ศิษย์ในสำนักของปอนี่มีด้วยกันถึงสี่ชีวิต คนแรกก็คือเธอนะลูก ควานชัย วีระวงศ์ ควานชัย วีระวงศ์ นี่จะหนีเสด็จปอเสด็จแม่มาจากนครทิพย์ประทานมาอยู่แก่นี่ก็เป็นเวลา 5 ปีแล้วลูก นมัสการครับท่านอาจารย์ที่เคารพ เจริญพรลูกควานชัย สาธุครับท่านอาจารย์ ก็ด้วยความเมตตาสงสารของหลวงพ่อ ที่ทำให้ผมนี่มีชีวิตขึ้นมาได้ ได้รู้ ได้เรียนวิชาต่างๆ ก็เพราะอาจารย์เนอะลูก ผมจะไม่มีวันลืมพระคุณท่านอาจารย์เลยละครับ ลืมพระคุณไม่ปื้อลูกเอ้ย แต่ว่าอย่าเนรคุณ การเนรคุณคนมันไม่ได้เป็นเครื่องหมายของคนดีดอกลูก ศิษย์ของปอคนที่สองก็คือนายหนูหนุ่ยเนี่ยลูก ครับท่านอาจารย์ ผมหนูหนุ่ย กราบนมัสการครับท่านอาจารย์ที่เคารพ เจริญพรลูกหนูหนุ่ย ไม่ใช่ลูกมาแล้วครับ ลุงไปแลหนังกลางป้าบุญ ลุงไม่ใช่ได้มากวน ไปหนังตะไป กูเตี้ยไม้เท้าคอหัก โยนมาก็โยนไปเลย ประนี้ไม้รังนอนไว้ ว้า ไอ้หนุ่ยนะหยัดผมหยัดเหลืองกาดหุ้นก้อนตอบเบลอเลยยกให้เขา กูยิ่งใกล้ไปโยมหนองบุญแล้ว เอาอยู่ได้กูกับหนองบุญ ไม่ก็อยู่กับหนองเล็ก กูจำนี้ หนองเล็ก จริง น่ารักอีไต หนองเล็กเราเลยอยู่ห้ามก็เปอ ปอแกรู้ใจ ห้ามก็เปอ แล้วจัดก้าวมันกลมเพิ่งเจอจริงเลย หนองเล็ก เจอหนองเล็กก็แต่ว่าเจ้าหน้ามึงนั่น ไอ้เปรต นั่นแม่อีโกรธเอาแม่กูเด้ มาตามนี้แม่ยกเปรตมึงแหละกลักๆ กันเม็ด แต่ก็ไม่ลบมันก็กล่าวปันราดกับกู อ๋อ มันก็แต่พูดแต่ปอย ทีนี้ศิษย์ของปอคนที่สามก็คือนายเตงไอ้ลูก ครับอาจารย์ ผมนายเตง กราบนมัสการครับท่านอาจารย์ที่เคารพ เจริญพรลูกนายเตง สาธุครับ โอ้ แม่งกันได้ตูวันปากโบกแบบเราเด็ก มันมีตูได้ลังกูนี่ ไม่ใช่สาธุไอ้ตูไม่ปี้เหรอ เจ้าบายไตเลย เบลอๆ นักแดงกูอยู่กับประโยคปีก้อยหนุ่ยว่าง ปีก้อยหนุ่ยหนองจำ ของกูโยได้ปีก้อยหนุ่ย แต่ว่ากูเที่ยวจึงเดียวนี่เอง รอยแกอย่าไปจ้องจิ้ม อ้าว หญิงก็ได้ชายก็ดี มีแค่สอง จริงไอ้เกี้ยวกว่าว่า อันมึงกินแล้วชวนกูไปเที่ยวอุทยานปีก้อยหนุ่ยว่างนี้ อุทยานน้อย อุทยานเวท อ้าว มันก็แรกแล้ว อุทยานเวทไอ้ปี้หวา ทีนี้ศิษย์ของปอคนที่สี่ก็เกี้ยวลูกไอ้เกี้ยวที มาเป็นเด็กวัดเดียวกัน อันเรา โอ้ รังกันนี่อินเกล็ดเด้ กูต้มช่วยอ่านแต่ตอนเดียวนี่ ยังตั้งเป็นในวัดเราไต โอ้ ไม่เกี้ยวกูยอมรับความว่าอันนี้ ยอมรับเลย โอ้ มันเลขภาษาอังกฤษชัดเจนเลย เกี้ยวนี่ เห็นตัวเต่าเต็ด ตัวเต่าเต็ดกูยอดดมได้ปี้ แหมยอดดม กูแก้เอากันร้อยเปลี่ยนด้วย แต่ว่ากูตัวเต่านี้ ถ้าว่ามึงแรงได้กูตามวิตามมาเลย ภาษาอังกฤษกูแรงได้ไป แต่แรกกูกับนารูดมันจะอยู่นี่ อยู่น้อยมึงกูอยู่ลอดเองจุริต ว้า ไปจำไรไปใกล้บ่อแดงตรงคนแม่เหล็ก โอ้ บินแบบมองนู่น จริง แม่เหล็กเรา ปันเปลือแม่เหล็กออกแก้วย้อนบ่อแดง จานี่ตายก็ บ่อแดงก็อีหลายเม็ดเนี่ยหูบัด อันแม่โกรธแม่กูนี่มาโกรธไหม จริง อันน่ารักอีตายมึงเลย ท่านเดี๋ยวจะบอกกูแล้วลูกแดง พอมึงแล้วนั่งกูให้ทิปสัก 200 นัว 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 ปลาเกี้ยวแหละที่ว่าปลาเหล็กมีกันกันไว้แล้วไหม เอ้า มีกันกันไว้แล้วไหม จริง อัน แล้วน่ารักมึงเลย อันให้ทิปมันต่อเดียววัน แม่เราวัน มึงอย่าเดินแรงนักแรงแกไปรุ่นเดินแรงไอ้ปี้ไปเลย มึงกินเลย แกป่าใกล้วันนั้นแกลาดหน้าปลูกกูไว้ตาย แม่เหล็ก แม่เหล็กว่าใกล้หมดแดงตึงยันมาแต่กรุงเทพฯ ว่าตายแล้วว่ะ ปี้ขาทำไมไก่เล็ก ซึ่งแม่เหล็กว่าเบือ แม่เหล็กว่าเบือแม่หมดละ ไงก้อยเต่าแกงเบือ แม่เหล็ก จริง แรงเรื่องภาษาอังกฤษก่อนกูตามอิดตามมาเลย ภาษาอังกฤษถ้าว่าหวัดดีทั่วไป ฮัลโหล หน้าต่าง วินโดว์ ควาย บัฟฟาโล สีเหลือง เยลโล่ ส้มแป้นเล็กกว่าส้มโอ อ้าว แบบส้มแป้นเล็กกว่าส้มโอ แล้วส้มแป้นปองเท่าว่าส้มโอ ดีตังเป็นกว่าปะ หวัดดีกับท่านนายกก็มาเยี่ยมเหมือนกันไหมเพียง นายกสนอง แก้วประภาสก็มา มึงเลยมาเลยนั่ง มาให้เกียรติ ขอบคุณมากกับนายว่า เห็นไหม นายกนาโผล่ก็มาเป็นเกียรติ มาเป็นเกียรติ ถ้าว่าคนใกล้จะตาย ICU แหกโค้งลงกู เห็นหนังตะกุดตบตายบอกแล้ว บายตาย จริง พ่อไม้กูในอันกูไม่รักก้อยแต่กับปีโรดนี่ แต่แกรักนักหน้ากับลุงโรดเอาก็กระจายรัดเองกูไม่รักเพื่อ แล้วก้อยแกไม่จะอยู่ตื่นตี มาอยู่ตื่นตี แล้ววันเดียวเต่าแกงปอง มันก็ได้ตั้นควายเลยกันเต่าแกงปอง เอามาร้องเพลงไม่เจอมึงตามปลาหมูจะกล้องนมโกเลย ปลาหมู เอ๊ะ ตำนมโกกินดีกินวะ ตำกินดี หน่วยหน่วยแต่เต่าแกงกู ใจก้มเองก็ใจไม่ยืดในอันนั้นก้มเอง ก้มเอง รสชาติมันใจได้แต่ว่าเค็มไม่ได้กิน กลิ้งกับหน้าแกงดูปอไม่ตันเหรอ ปอไม่ตัน จริง กินดีมึงแหละเตี้ย อันกินว่าก็ปั่นรู้ก็กลิ้งกลิ้งกินว่าก็มั่วเกิน มั่วเกิน ใช่จะได้ใช่เนี่ยไปใช่เอาเกย ไปยิกเอาเกยมาใช่ นึกว่าน้ำตาลแว่น ตายกูตกน้ำเกลือตายเกยอันนี้ตายได้ แล้วมึงกินแล้วพอมาตึงกินว่าคนมาต้านเป็นนั่นนะ โรดร้องเพลงมาเลย ไปล่วงโรด ไปโรดว่าเพื่อ ผมมีความสุขที่ไข้ไม่ตาย ไข้ผมยังสู้สบาย สาวแก่แม่ม่ายยังเสียว เงินบาทลอยตัวถ้ามัวแต่นั่งหน้าเสียว ไขมันก็เหี่ยว เดี๋ยวเดียวไม่ได้ชื่นใจ ผมผิดตรงไหนที่ไข้ยังสู้ นกเขาผมยังขันกรู โอ้โห มันสู้บรรลัย อวัยวะอันเดียวเราต้องหมั่นใช้ ต้องไปแช่งไป ไข้มันก็เหมือนกัน เพราะว่าตัวผมนิยมยาดอง นกจอกผมจับมาลอง ยาดองผมดื่มทุกวัน กินสองสามที ปีนี้พาขึ้นสวรรค์ แข็งดีทุกวัน แข็งดีผมไม่มีเท ผมผิดตรงไหนที่ไข้ยังแกร่ง ยังแกร่งเหมือนเหล็กชะแลง แข็งแรงผมไม่มีเท็จ ประการสุดท้ายบอกได้ถึงคุณละเม็ด ประการสุดท้ายบอกได้ถึงคุณละเม็ด ไข้ขึ้นมันแข็งเหมือนเพชร ทุกคืนอย่าลืมกึ๊บเมีย แม่แม่แกมานั่งหน้าโรงหนังกันถือว่าเป็นเกียรติไหม นั่งไม่เลิกไม่อย่าเลิกปวกใจนี่นั่งกันนานๆ ให้กำลังใจลูกบ้านกัน เพราะว่าตัวผมนิยมยาดอง นกจอกผมจับมาลอง ยาดองผมดื่มทุกวัน กินสองสามที ปีนี้พาขึ้นสวรรค์ แข็งดีทุกวัน แข็งดีผมไม่มีเท็จ ผมผิดตรงไหนที่ไข้ยังแกร่ง ยังแกร่งเหมือนเหล็กชะแลง แข็งแรงผมไม่มีเท็จ ประการสุดท้ายบอกได้ถึงคุณละเม็ด ประการสุดท้ายบอกได้ถึงคุณละเม็ด ไข้ขึ้นมันแข็งเหมือนเพชร ทุกคืนอย่าลืมกึ๊บเมีย แม่เอ้ย แม่กอบกวยกอบใจหนาหมูว่าจะให้ยาดมมา ออกคิวอ่ะ น้ำตาไหลแล้วกู เอ้ย มึงแหน่งตักเดียวติลูก ให้ปอได้แลกกับกว่าใจวีระวงศ์ก็ตักเดียวติ บ่สู้บ่ขึ้น บ่ขึ้นบ่ตึงแล้วแลกน้ำต้มตุงปักบุงโรงเร่งนี่ แลกไม่มีสาระนี่ ใช่อาจารย์โกรธอะไรวะ แดดตำตาแก้วกูโรว่าเต้นโกรธนี่ กี่โกรธที่แล้วโลดี กี่โกรธที่แล้วโลดี กูตีไปติดกับแม่หมูเลย จริง พี่หนุ่ยครับ เงียบสักครู่เถอะครับ ให้อาจารย์ได้สั่งสอนเราบ้าง ครับ เอาเถอะเนาะ เป็นไงครับท่านอาจารย์ ที่อาจารย์ได้เรียกผมเข้ามาในตอนเช้าตรู่ในวันนี้ อาจารย์มีเรื่องอะไรครับ คือบัดนี้แหละลูกขวัญใจวีระวงศ์ ตอนนี้ทางนครเทพประธานก็ได้ออกป่าวประกาศ ทางสถานีวิทยุและก็โทรทัศน์ลูก นั้น ว่าขวัญใจวีระวงศ์อยู่หนตำบลใด ก็ขอให้นิวัตรกลับสู่นครลูก เพราะตอนนี้เสด็จพ่อเสด็จแม่เป็นห่วงมากแล้ว แล้วอาจารย์จะอนุญาตผมกลับเมืองไหมครับ อนุญาตนะลูก เมื่อวิชาต่างๆ ก็มึงมาเรียนกับพ่อเกือบจะหมดแล้วลูก เตอที่ผิดกับศิษย์คนอื่นที่เคยมาเรียนที่นี่ ผิดกับนายหนุ่ย นายเตง นายตรีนวล นายเกี้ยวก็ ทำไมครับอาจารย์ ไอ้พวกนี้เรียนกันหน้าลืมกันหลังลูก ใช้ไม่ได้ เข้าใจไหม เป็นไงครับพี่หนุ่ย ที่อาจารย์บอกว่าพี่หนุ่ยเรียนหนังสือไม่ค่อยจดจำ คือผมไม่ได้เรียนนะครับ ผมเรียนแต่ ป.3 ครับผมออกเลย แต่แรกผมเรียนพร้อมกันเลยกับพี่นก พี่นกแม่ไม้ เออ มึงเห็นไหม ยังสวยอยู่นะพี่นกเรา พี่นกเออ ไม่รู้ไปไหนไม่มาที่หลังโรงหนัง รอยจ้านั่งอีกก็ เออ นั่นดูแลน้องนกเราเออ แล้วอยู่ห้ามกันแล้วกับแม่บุญเออ อยู่ห้ามเหมือนกันแล้วกับแม่ป้อยหั้น กับแม่ป้อยเออ แม่ป้อยมึงแลจี้จะเจ๋งเออ มาเจอเลือดแลหนังอยู่ เลือดแลหนังเออ คิดว่าตาดำลูกหัว แกห้ามเออ จริง แล้วทำไมที่พี่ได้ออกจากโรงเรียนล่ะครับพี่ คือมันมีที่มาที่ไปเนาะ แล้วมันมีที่มาที่ไป เพราะว่ากูรบกับครูล่ะ มึงรบกับครูอย่างรุนแรงเออ มึงเข้าใจไหม กูรบกับครูอย่างรุนแรงเลย รบกันเรื่องเลย ว่าครูสอนให้เด็กเรียนแม่กงกัน ครูสอนให้เด็กเรียนแม่กงเออ ถึงกูใจะรู้เรื่องนี้ของกูเล่นแต่ปายกับไอ้โล เล่นแต่ไอ้โลเออ เล่นแต่ไอ้โลกับนารินทร์กู ไอ้โลเล่นกับนาเปียกมั่ง อบต.สักมั่ง เข้าใจ กูได้เรียนหนังสือ ตึงทีนี้ ก็จะก็สอนให้เด็กเรียนแม่กงเลย ครูก็สอนในด้านก็ในด้านก็ ครูว่า ก ง อะไรในนักเรียน ก ง เออ ก ง อะไร เด็กว่ากง ก ง กง ส ง สง จึงชี้มาที่กู ด ง อะไรนะหนูนุ้ย ว่าไก่ปั๊บครับ อ้าว แล้วไก่ปั๊บหรือกับมันออกกับมันปั๊บแล้วปะนั้น ครูด่ากูแกแล้วเด็กเปรต พูดจาแต่ละคำลามกเหลือเกิน หนังสือก็อ่านไม่ออก เลขก็นับได้แค่ 1 ถึง 10 เลขนับได้แค่ 1 ถึง 10 โตขึ้นมา เธอจะทำอะไร กว่าเป็นกรรมการมวย อ้าว นั่นเป็นกรรมการมวยรู้แล้ว เป็นกรรมการมวยใครนับถึง 100 ละเต้ง นับจำ 10 ก็หยิกขวัญลงแล้ว มึงตามแม่แรกๆ ตึงทีนี้ก็ครูด่ากูแล้ว ยังจะเถียง ยังจะเถียง หนังสือก็อ่านไม่ออก กว่าครูก็ไม่ใช่อ่านออกทุกตัว ครูว่าไหนกำไหนที่ครูอ่านไม่ออก กว่าปานนี้ถ้าครู กูเขียนกันในด้านตัวเดียว ถ้าว่าครูอ่านออก กูยังบอกใจโรงเรียน ถ้าครูอ่านไม่ออกโรงเรียนนี้กูเอา อ้าว มึงว่าเออ ก็กูเขียนเลย ครูหลอกก็ไปตึงอ่านไม่ออก กว่าไป แล้วมึงเขียนว่าเพื่อที่ครูอ่านไม่ออก ก็กูเขียนว่าอ่านไม่ออกเลย อ้าว แล้วเขียนว่าอ่านไม่ออกแล้วครูอ่านว่าเพื่อ ไม่รู้โรงเรียนนั้นกูไปละมั่วปอน มันแกล้งครูบาอาจารย์เลยแต่มาเดินปี้อยู่ปานนี้ แล้วพี่เท่งล่ะครับ ผมเรียนเก่งครับ แต่ว่าผมมีปัญหา แต่ว่าผมรบกับครูคณิตศาสตร์ มึงรบกับครูคณิตเออ เกลียดกว่าป้ากัดกุนนี่ตายโอ้ กัดกุนเปลืออาจารย์ ไม่กัดกุนเปลือมึงตึกแหละ ว่าเจ้าสอนกู นายเต้งว่า 1 บวก 5 เท่ากับ 6 พอวันเย็น 3 บวก 3 เท่ากับ 6 เจ็ดแม่นแล้วเท่าใดกันแน่กันแล้ว เออ กูไม่เรียนไม่เป็น กูมาตามหลัง เออ ผู้ใหญ่ตระดองว่างไป โยบาย เออ นายกตระดองอยู่ บายว่า บายว่า เออ จริง อาจารย์ครับ ในการเดินทางในคราวนี้เนี่ย ผมจะพาพี่หนุ่ย พี่เท่ง ตลอดถึงพี่เขียวไปด้วย อีป้าพวกนี้ไปกันนะลูก ครับอาจารย์ เพราะว่ามันมีปัญหาลูก ขวัญใจวีระวงศ์ ไอ้พวกนี้กำราชาทรงกำราชาทรัพย์ไปรู้มันว่าได้บ้างไหม พี่หนุ่ยครับ ใช่ครับ กำราชาทรัพย์พี่หนุ่ยสามารถพูดได้หรือเปล่า อ๋อ บายบายครับ ผมไม่ใช่ธรรมดา ผมมาเรียนกับแม่เกี้ยวโยก อ๋อ เรียนกับแม่เกี้ยว โอ้ แม่เกี้ยวเราชัดเจนนั้น กำราชาทรัพย์อัน เออ วันนั้นแม่งว่ามึงนึกได้ชวนกูไปนู้น ไปเนาะเด่น ชวนกูไปลาดนาโผล่ ไปลาดนาโผล่ เออ ตึงเห็นคนนัดแน่น ตึงชวนกูไปเด่น ไปอย่าแบบลงตองว่าเรา ลงตอง เออ ไปตรอย แม่เกี้ยวปามึงไปหน่อย ปากูไปดักกัด ดักกัด เออ เอ้ ได้ปลาจอนมาสามตัว คิดว่าจะเต่าแกงป่อง ปลาจอน เออ มันก็เลย ตึงแบ่งกันคนสองตัว แบ่งกันให้มึงสองตัว เออ ถึงแกเอาตัว ถึงกูจะพาไปบ้านก็เคยไม่อยาก เคยไม่อยาก เออ ลูกก็ไม่อยาก เมียก็ไม่อยาก กูตัดสินใจเหยียดผมพาเข้าลาดเลย พาเข้าลาด เออ ว่าได้ไม่ได้ได้เจอหน้าหมู่ให้ลูกตอดกันได้วะ มึงว่า เออ ถึงเหยียดผมคนแต่มันช่วยจริงวันนี้ ปันปลูเสื้อพระวงศ์ก็เสด็จมึงแน่เถอะ เสื้อพระวงศ์เสด็จ เออ ถึงแปลงเปือนร้านเปือนก็แหลงกำราชาทรงกำราชาทรัพย์เป็น ถึงกูจะไม่แหลงก็มันน่าเกลียด เออ ถึงทีนี้ พอก็เดินมาที่กู ถึงก็ถามกูทันทีเลยกับแม่เกี้ยว ถามมึงกับแม่เกี้ยว เออ ก็ว่าเนี่ย ขายอะไรยะนาย กว่าด้วยเกล้าด้วยกระหม่อมขอเดชะ ขายปลาช่อนพะเจ้าค่ะ ปลาช่อนนี่กิโลละเท่าไหร่ยะนาย กว่าตัวที่เสด็จไปเสด็จมาอยู่ในพระกะละมังนั้น กิโลกรัมละ 60 ตัวที่สวรรคตแล้วกิโลกรัมละ 50 พะเจ้าค่ะ เคยสวรรคตจร อ้าว ถึงมันมีปัญหาเปลือยตัวอันและจัดอุบัติ เลย มันจะว่ายน้ำปลิกตองปลิกไห้ปลิกตองปลิกไห้ ถึงก็ถามกูว่าตัวนี้ทำไมว่ายน้ำหงายท้อง กูว่าทรงพระประชวรว่า โอ้ ตั้งลาดนัดเลย เคยประชวรจร ถึงถามแม่แก้วแล้วทำไมทรงพระประชวร แม่แก้วว่าเสวยแบสเข้าไป แบสนี่เป็นยังไง กว่าแบสนี่มันเป็นเหล็ก แล้วดัดให้เป็นเอียง แล้วปาไปเกี่ยวพระราชเดือนนี่แหน่งตา บายไต จริง เอา รำคาญคิดว่า เออ แล้วมึงแหลงได้มั้ง เออเด่น โอ้ กูบายบาย เออ กำราชาทรัพย์ จะแหลงได้กูถามอีก ถามมาเลย กำราชาทรัพย์ แต่ว่ามูกว่าปลูเจง มูกปลาตาตรึก ตาปลาดีด ปากปลาอูด พุงปลาหน้าปี้ มือปลาก้อน นิ้วปลาตาจานี่ เออ แต่ถึงไอ้ปันนี้จริงๆ เนี่ย ไอ้ที่เราเยี่ยว ปลาราชดอแลน อ้อ องค์กษัตริย์อะไรไปถึงเคยก็เรียกปลาดอแลน โอ้ จื่องามนะดอนะ แต่ว่ามันกี้มันเลยมันอันเด่น ปลาราชมูลเปียก กูตบตายบบลง เอ๊ะ ไปตลกว่าใจวีระวงศ์ เป็นการไม่เสียเวลา ครับอาจารย์ ไปวันนี้มันดีว่าไปวันอื่นลูกเออ เพราะว่าพอได้เลยเลิกป้าหน้าที่ไอ้เตอแล้ว ไปวันอื่นมันจะมีมันประจุน ครับอาจารย์ เป็นการไม่เสียเวลา ผมกราบเท้านมัสการลาท่านอาจารย์ก่อนแล้ว วันหน้าวันหลังมีโอกาสจะกลับมาหาท่านตาอีกครั้ง หากแม่ธรณีไม่ขบหน้า ผมจะกลับมาครับหลวงพ่อ ไปลูก ไม่ต้องร้องลูกนะกว่าใจ แป้แก้ปลานาแก้มัน ครับหลวงพ่อ ลาแล้วครับ แต่งหนูเขียวตามผมมาทางนี้ กูไปก่อนนายเต้า ไงเต้ากับกู จัดอายุเหมือนกันปั๊บ คิดว่า เออ คิดว่ากะปิก้อยหนุ่ย ออกเกลือกูเลยนั่นโยมก้อยหนุ่ยแต่แรกเลย กูเป็นฆราวาส ไอ้แม่เอ้ยแม่ ปี้อุ่นจะนะปอนะ เป็นต้มปันเนี่ยเจ้าจันจุกจันจิกไอ้เป็นหนัดดวง ไม่ต้องต่ำเต้าไป ผมไปก่อนอาจารย์เออ แต่ว่าร้องเพลงให้ปอฟังจักเพลงเด้ เอา ร้องเพลงได้ ร้องได้ ให้ได้ร้องให้กับแม่แม่แกนั่งหน้าโรงหนังกัน ว่าถ้านั่งเป็นเกียรติ แล้วไม่ยอมยกขึ้นตีแน่ก็แจ้งตบมือจักตีที่แม่ ยังไล่คนโด ตำตนเตี้ยตีปี เพลงเลยแจ้งจัดจะตอนจากนครศรีครับ เคยตกใจก็มาให้รางวัลได้ไหมรางวัลลิขสิทธิ์ อ้าว นี่คือเสียงสะท้อน จากนครศรีธรรมราช ก่อนงานประจำปี ประเพณีทำบุญวันสารท เดือน 10 ย่างกรายเข้ามา ยังไม่เห็นหน้าสาวเมืองพระธาตุ นี่คือเสียงสะท้อน จากนครศรีธรรมราช ปองหล้าหนุ่มบ้าบิ่น รอชมชิน มาชิมรสชาติ ได้ยินเสียงเพลงก้องดัง แกปรบคืนหลัง ตาสาวเมืองพระธาตุ เออละสาวเออสาวใต้ ลืมแล้วไหมที่ทุ่งทาลาด เรานั่งแลนั่งลง โนราเถิงตรงนะ กันจนรุ่งชาติ ปีนี้ถ้าไม่มีน้องเยาว์ งานคงง่อยเหงาไปทั้งท้องทารา นี่คือเสียงสะท้อน จากนครศรีธรรมราช พ้องหล้าหนุ่มบ้าบิ่น รอชมชิน มาชิมรสชาติ ได้ยินเสียงเพลงก้องดัง แกบลบคืนหลัง ตาสาวเมืองศรีปลา เออละสาวเออสาวใต้ ลืมแล้วไหมที่ทุ่งทารา เรานั่งแลนั่งลง โนราเถิงตรงนะ กันจนรุ่งชาติ ปีนี้ถ้าไม่มีน้องเยาว์ งานคงง่อยเหงาไปทั้งท้องทารา นี่คือเสียงสะท้อน จากนครศรีธรรมราช พ้องหล้าหนุ่มบ้าบิ่น รอชมชิน มาชิมรสชาติ ได้ยินแล้วเสียงเพลงก้องดัง แกบลบคืนหลัง ตาสาวเมืองศรีปลา ขอบคุณยายแจ๋งตบมือครับ น้อยนัวดัง เดี๋ยวดู เสียงตบมือนี่แต่ว่าเปลี่ยนเป็นแนวหนมจากได้ไหม ใช่ กินร้อยว่า โอ้ แหมน อ๋อ หนมจากไม่แล้ว กองน้องสาวเรากินดีแล้ว จริง น้องสาว เมียมือกลอง บอกก็จ้าแต่นู่นกัน กินร้อยตายมันจะตามปีจ่ามือบิ๊กเลย กินร้อย แต่ว่าบางมันแล่น บาง พอกูมาแล้วควันเย็นตำบุยปากน้อยน้องสาว แล้วควันเย็น ไหน นั่งไอ้ได้ป้อมีไตว่ะ ว่าหนมจากเตินก็ไม่ใจอ้วน เตียวพูดเตียวไป อาจารย์ ผมมีไปเดี๋ยวดิ มึงก็ไปไอ้ลูกโชคดี ไอ้มึงแปะแกปลานายโลครับ อ้าว หน้าม่านนี่ หน้าม่านใจได้ด้วยอาจารย์ นายโลได้ตังค์ ไม่เจอตั้มน้องรินเลย ปีรินใกล้หมู่ คิดว่าแล้วในโลแปะจ้าแล้วตึงอีปันเปลือยจำนำวัวจำเบียนบ้านโกยอย เตียวพูดเตียวไป ผมไปก่อนอาจารย์ แต่ว่าย้ายตังค์เถินไว้เจอมากเจอปูนเจอปลูจักรอยเด้ แล้วก็ให้แหละลูก แต่ดีมันเป็นใบย้ายรอยอยู่เด้ น้องนกยังมั่งเอ้ยน้อง อยากกว้าวแต่แกงน้อง มากว้าวนั่งมั่ง อ๋อ เตียวพูดเตียวไป จริงเลย ไม่ต้องกลัวน้อง ปาเกียดอยู่นี่แล้ว ไม่ลักแกงพุด อ้าว ปาเกียดอยู่หน้าโรงแล้ว ไม่ต้องกลัวคนลักแกง อัน ไม่แล้ว แจ้งว่า ไหนว่ารถเอามาแล้ว อ้าว ไหนว่ารถเอามาทำไร มาอุ่นตังกานั่งแล้ว อาจารย์ยังมั่ง กับไปรอยจังอาใบ ไปแล้วลูก ถ้าว่าได้กุดยัง ไอ้เจ๊มึงก่อนแรกกูกวาดลูกพ่อจ้อน เปรตอยู่ปานนั้นอยู่ ได้ไหมลูก กลับได้แล้วอาจารย์เอ้ย ใบรอยแดงแปลบๆ ใบเลย รอยเนี่ยเถินไว้เจอมากเจอปูนเจอปลูนะ รอยนี่กว่ากาติดได้ปลาเกี้ยวกัน ผมลาก่อนครับ เอ้า แล้วไหนใบรอยอะลูก ก่อนมาร่วนกันแว อาจารย์ป่วยแตกใบปันไม่มีแล้ว ไม่ตันปึ๊ดกำไว้เต็งนี่ตายโอ้ อาจารย์ในฐานะที่ผมเป็นลูกศิษย์ตนคน แล้วใครอะลูก ป่วยก็กองดีนักนัดนี่ เอาว่ากองยิงไม้เก้านู่นเจ้าเกี้ยวให้กูเลยควันเย็น ไอ้เอ้ย อาจารย์กองยิงไม้เก้า ตาปูกด อ๋อ แหมน มึงเอาไอ้ไรอะลูก ก็กาตานะกาตาอาจารย์ กาตาจีบยิงเหรอเว้ย กาตาจีบยิงกองสองคนเนาะ รางวัลไหน รางวัลตำแกง เออ เอาไหมลูก ว่าพลูอาจารย์ โอ้ มานี่สิกลี มานี่ปาเตีย มานี่ ไอ้กูแลอิมึงตี อ้าว จัดเปรต ผมขอคาถาป้องกันปืนเถอะอาจารย์ยังไม่ ป้องกันปืนเหรอ ครับอาจารย์ มันยังเลยลูก รวยกว่าป้าได้คาถาป้องกันปืนนี่นะ จัดผมอยากจะชวนนารูดไปนู่นแล้วกู ไปน้อยเด่น ชวนนาเกี่ยวกัน ชวนนาปอยกัน ไปน้อยเด่น ไปตามจังหวัดชายแดนภาคใต้ จัดผมอยากได้เป็นนายพันปอย นายพันเกี่ยวว่าปะ นายพันเตง เออ ว่าพลูอาจารย์คาถา มันว่าปันนี้เลยลูก คาถาป้องกันปืนมึงจำให้ดี คาถาป้องกันปืนเขาว่าพุทธังกันปืน ธัมมังกันปืน สังฆังกันปืน ถ้ามันยิงที่อื่น ที่กูยืนไม่ถูก ถ้ามันยิงที่กูโยก็ไม่ถูก ที่กูยืน จำได้ไหม อ่ะบายบาย ในตองแหละที่ พุทธังกันปืน พุทธังกันปืน ถ้ามันยิงที่อื่น ที่กูยืนก็ถูก เออ ถ้ามันยิงที่กูโยกลายถูกที่กูยืน เบอร์สองตีตายเป็นละนั้น แล้วได้ผลไหมอาจารย์คาถานี้ ได้ผลเหรอ ไม่ว่าศัตรูอีปาลูกทุ่นมากี่ล้านกี่หมื่นนัด ยิงตกมึงแหละไม่เกิน 10 นัด อ้าว ตำเปรตร้อยกูเบอร์ตกก็สองนัดก็เบอร์ตายแล้ว ปะเกียว เออ ตายแล้วก็ว่าเพื่อนที่เบง ที่เบงไม่ปอเตงตึง ผมลาก่อนอาจารย์ ไม่เกรงใจเจ้าภาพแล้ว กูจัดบทเรื่องอยู่ว่า กูให้เปอเปอไปนี่ ยังไอ้เปรตนี่ตัวก่อนเลย อีไปเดี๋ยวดิ อันเนี้ย ไปแล้วกันนัวไหวไปบ้านปีแรกจักเดียวกัน ปีแรกน้อยนัวปลาแรกเราดู ตำกับข้าวกินร้อยตาย เออ แกตอดปลาไปจะติดตากล้อง แกไปอะไรก่อน ตอดเลือ ตอดกับหม้อ อ้าว ติดตาไรแล้ว เออ แล้วตำกับข้าวกินร้อยตาย คิดว่าต้มก้อยมันก้อยปั๊บ จริง จริงเปล่า ตำพิซซ่าหน้าลูกอึกมั่งเลย มันก็จะตำหน้ากินใจก็ แล้ววันนั้นกูได้แล่นมาตัวกว่าให้แม่แหลกกล้วยร้อยตี ชวนอาจารย์กูดมาไปกินเหล้ากันเรา กินเหล้าแดงกันหันจะบอกเลย กูคิดว่าขึ้นลูกเนียงได้ตุ้งเติบ คิดว่า นี่อ่อนเงียกๆ ว่า พออาจารย์ผมกินกัวแล่นกันว่าเรา พอมาตึงรำเลยกู ร้อยน้องเล็กตำเลือก็มาแกล้งเลี้ยงแล่น กูรำแกตาย ยันผมอย่าตอดอุ่นเต้นกันกิน มันกินเปรต ไปเร็วอาจารย์เออ เอาผมจำกล้องดีไอ้แหละจักจริงเอ้ย ไอ้ร้อยอะกาตาปีโรดดูให้ไปเออ กาตาร้อยกาตาให้ตัว เวลาน้องแมวด่าก็ให้ตัวเดียวก็ ว่าเปลือ พุทธังควิกวิเดียว ธัมมังควิกวิเดียว สังฆังควิกวิเดียว นั่นให้ตัวจริง เออ ความก็ได้ ตีตายบอกแล้ว บ้าบ้าตั้งเตียน